Hello everyone, I'm Divya, your math facilitator. So today we are going to discuss exercise 4.1 of pair of linear equations in two variables chapter. So 4.1 la first problem chundamu. So by comparing the ratios a1 by a2, b1 by b2, c1 by c2, you need to state whether the lines represented by the following pair of linear equations intersect at a point or are parallel leda coincident ah. Okay, avi intersecting lines ah, parallel lines ah, coincident line ante one above the other, same line ah ani meeru telusukovali. Ela telusukuntaru? So manam already concept video lo we have learned it very clearly that if a1 by a2 is not equal to b1 by b2, is not equal to c1 by c2, if none of the ratios are equal to each other, then they are intersecting lines. If a1 by a2 is equal to b1 by b2 is equal to c1 by c2. If all the ratios are equal to each other, okay, all the ratios are same, then the lines are also same. So you get a coincident lines. Suppose if only two ratios are equal, a1 by a2 equal to b1 by b2. I rende equal. So a lines also rende equal. Rendu ratios are equal. So meko parallel lines osai. Okay, and c1 by c2 is not equal. Did you understand? We have learned this in detail in the concept video. If you have not watched the concept video, I'll just pin it up here in the I button. So you can click on the I button and watch the concept video so that you can solve the problems very easily. So let's get into the first question. First question, first bit. So 5x minus 4y plus 8 equal to 0 is first equation. And 7x plus 6y minus 9 equal to 0. This is the second equation. So from this equation, ikkada enti idi a1, b1, c1. a2, b2, c2. Kadar, I am writing it here. a1 is 5, b1 is minus 4, c1 is 8, a2 is 7, b2 is 6, c2 is minus 9. So I need to find the ratios. So I'm just finding what is a1 by a2. a1 by a2 is 5 by 7. b1 by b2 is minus 4 by 6. That means minus 4 by 6 is minus 2 by 3. And c1 by c2 is nothing but 8 by minus 9. So ikkada clear ga meeku anni kanipistunayi, a ratio kuda equal ga. So I can write a1 by a2 is not equal to b1 by b2 is not equal to c1 by c2. Ratios anni equal gaadu ante a lines avi intersecting lines, therefore they are intersecting lines at a single point. Okay, let us move on to the next bit of this question, B bit. So given 9x plus 3y plus 12 is 0 and 18x plus 6y plus 24 is 0. ఓకే సో ఇక్కడ నేను మీకు సాల్వ్ చేసి చెప్తాను అండ్ ఒక టిప్ కూడా చెప్తాను మీకు సో ఈజీగా గుర్తుండడానికి ఇక్కడ చూడండి ఏ1 ఏంటి ఏ1 9 ఇది ఏ1 ఇది ఏ2 కదా ఏ సారీ బి1 కదా ఇది ఏ1 బి1 సి1 బి1 ఇస్ 3 అండ్ సి1 ఇస్ 12 ఏ2 ఇస్ 18 బి2 ఇస్ 6 అండ్ సి2 ఇస్ 24 అవునా వాట్ ఇస్ ఏ1 బై ఏ2 ఏ1 బై ఏ2 ఇస్ 9 బై 18 B1 by B2 is 3 by 6. C1 by C2 is 12 by 24. Okay, so 9 by 18 and 9 ones are 9 twos. So 1 by 2 is A1 by A2. B1 by B2 is 1 by 2. 3 ones are 3 twos are 6. 12 ones are 12 twos are 24. So this is 1 by 2. So here we have 3 ratios. 1 by 2, 1 by 2, 1 by 2. So A1 by A2 equal to B1 by B2 equal to C1 by C2. All ratios equal. Same. A lines are same. Coincident lines. So therefore the lines are coincident. Okay, so idi procedure exam lo chestaru and before a procedure cheyakamundu kuda meeku just equation choose endukante next question graph you have to draw the graph avuna so aa questions lo ipudi tip meeku chaala use avutundi ikkada chudandi 9x plus 3y plus 12 idi equation 1 equation 2 undi 18x plus 6y plus 24 ani undi ఒకసారి మీరు క్లియర్గా అబ్జర్వ్ చేస్తే ఇక్కడ చూడండి 9 టూస్ 18 వస్తుంది 3 టూస్ 6 వస్తుంది 12 టూస్ 24 వస్తుంది అంటే సింపుల్గా ఈక్వేషన్ 1ని మల్టిప్లై బై 2 చేస్తే ఈక్వేషన్ 2 వస్తుంది సో ఇలా వచ్చినప్పుడు 2తో కానీ 3తో కానీ ఈ ఈక్వేషన్ 1 మొత్తాన్ని ఒక నెంబర్తో మల్టిప్లై చేస్తే మీకు ఇది వచ్చినప్పుడు ఆ లైన్స్ ఎప్పుడు కోఇన్సిడెంట్ లైన్స్ అవుతాయి క్లియరా సో ఇది మీకు బిట్స్ సాల్వ్ చేసేటప్పుడు కానీ గ్రాఫ్స్ గీసేటప్పుడు కానీ యూస్ఫుల్ టిప్ అవుతుంది అండ్ నెక్స్ట్ చూడండి సి బిట్ చూడండి 6x మైనస్ 3y
plus 10 is 0 and 2x minus y plus 9 is 0. So from this, a1 is 6, b1 is minus 3, c1 is 10, and a2 is 2, b2 is minus 1, and c2 is 9. So a1 by a2 em avutundi anna, a1 by a2 6 by 2 ante 3 avutundi. B1 by B2 ఏమ అవుతుంది? మైనస్ 3 బై మైనస్ 1 అంటే మైనస్ మైనస్ క్యాన్సిల్, 3 బై 1 అంటే 3 అవుతుంది. C1 బై C2 ఏమవుతుంది? 10 బై 9 అవుతుంది. సో ఇక్కడ క్లియర్గా మీరు చూసినట్టయితే A1 బై A2 ఇజ్ ఈక్వల్ టు B1 బై B2. ఈ రెండు 3 కదా, A1 బై A2 3, B1 బై B2 3. ఈ రెండు 3 ఈజ్ నాట్ ఈక్వల్ టు C1 బై C2. సో ఈ రెండు రేషియోస్ ఈక్వల్, అప్పుడు ఆ లైన్స్ ఏమవుతాయి? రెండు రేషియోస్ ఈక్వల్ అయినప్పుడు ఆ లైన్స్, దేర్ ఫోర్ ఆ లైన్స్ ఆర్ ప్యారలల్ లైన్స్. ఓకే, అండ్ ఇక్కడ ఇంకొక టిప్ చెప్తా. లాస్ట్ టైం లాస్ట్ ప్రాబ్లమ్కి చూసినట్టే ఇక్కడ ఒకసారి చూడండి. ఫస్ట్ ఈక్వేషన్ 6x మైనస్ 3y, సారీ మైనస్ 3y ఉంది కదా, 6x మైనస్ 3y ప్లస్ 10 ఈక్వల్ టు 0, అండ్ సెకండ్ ఈక్వేషన్ ఏముంది, 2x మైనస్ వై ప్లస్ 9 ఈక్వల్ టు 0. ఇక్కడ మీరు చూసినట్టయితే ఇక్కడ చూడండి, 2 3 6 వస్తుంది, అండ్ ఇక్కడ మైనస్ 1 ఉంది కదా, మైనస్ 1 × 3 మైనస్ 3 వస్తుంది. అంటే ఈ E2, ఈ A1 B1 వాల్యూస్ ఏవైతే ఉన్నాయో మల్టిప్లై బై 3 అయ్యాయి. అప్పుడు మీకు ఏమొచ్చాయి, ఏం లైన్స్ వస్తున్నాయి? ప్యారలల్ లైన్స్ వస్తున్నాయి. ఈ కాన్స్టెంట్ మాత్రం మల్టిప్లికేషన్ ఏం లేదు. ఇక్కడ చూడండి, ఈ 2 వాల్యూసే, AX BY ఈ రెండు మాత్రమే మల్టిప్లికేషన్ ఆఫ్ 3 ఉన్నాయి. ఇలా ఉన్నప్పుడు అవి ప్యారలల్ లైన్స్. ఓకే, ఇది మీ కాంపిటేటివ్ లెవెల్ ఎగ్జామ్స్కి కూడా బాగా యూస్ అవుతుంది. ఇవన్నీ ఈ స్టెప్స్ అన్ని చేసే బదులు డైరెక్ట్ ఇక్కడ మీరు క్వశ్చన్ అబ్జర్వ్ చేస్తే మీరు ప్యారలల్ కోఇన్సిడెంట్లో చెప్పొచ్చు. కోఇన్సిడెంట్లో ఏంటి, కోఇన్సిడెంట్లో ఏంటి చూడండి, కోఇన్సిడెంట్లో ఈ మొత్తం ఈక్వేషన్ మల్టిపుల్ అనమాట. ఇంకొక ఈక్వేషన్ ఈ మొత్తం అన్నిటినీ మల్టిప్లై బై 2 చేస్తే వస్తుంది, లేదా మల్టిప్లై బై 3 చేస్తే వస్తుంది. ఓకే, సో మల్టిపుల్ అనమాట. జనరల్గా మొత్తం ఈక్వేషన్ ఏదో ఒక నెంబర్తో మల్టిప్లై చేస్తే నెక్స్ట్ ఈక్వేషన్ వచ్చినప్పుడు ఆ రెండు లైన్స్ కోఇన్సిడెంట్. ప్యారలల్ అన్నప్పుడు ఏంటంటే ఈ టూ మాత్రమే, ఈ టూని మల్టిప్లై బై ఒక నెంబర్ చేసినప్పుడు అప్పుడు మీకు వచ్చే ఈక్వేషన్, నెక్స్ట్ ఈక్వేషన్ ఈ కాన్స్టెంట్ మాత్రం డిఫరెంట్ ఉంటుంది. అప్పుడు అవి రెండు ప్యారలల్ లైన్స్ అవుతాయి. ఓకే, అండ్ ఇంటర్సెక్టింగ్ లైన్స్ అంటే మీకు ఇక్కడ రిలేషన్ ఏమి ఉండదు, ఈ రెండింటికి రిలేషన్ ఏమి ఉండదు, కామన్ మల్టిపుల్ ఏమి ఉండదు. క్లియరా? సో ఇది ఒక టిప్, ప్లస్ మీరు ఎలా సాల్వ్ చేయాలో చెప్పాను. అండ్ నెక్స్ట్ క్వశ్చన్ వచ్చేసి మొత్తం గ్రాఫికల్ బేస్డ్ క్వశ్చన్స్. ఓకే, సెకండ్ క్వశ్చన్ మొత్తం గ్రాఫ్ క్వశ్చన్స్. సో గ్రాఫ్ క్వశ్చన్స్ నెక్స్ట్ క్లాస్లో క్లియర్గా చెప్తాను నేను మీకు. అన్ని గ్రాఫ్ క్వశ్చన్స్ ఒకటే క్లాస్లో తీసుకుందాం, ఇది అదే మిక్స్ వద్దు. ఓకే, అండ్ వన్ మోర్ ఇంపార్టెంట్ థింగ్ ఇస్ మీ క్లాస్ 10 కంప్లీట్ నోట్స్ బ్లాగ్లో ఆల్రెడీ ఇస్తున్నాను, సో దాట్ మీకు హోంవర్క్ రాయడానికి కానీ మళ్ళీ ఒకసారి ఆ క్వశ్చన్స్ రెఫర్ చేసుకోవడానికి కానీ ఎక్సైజ్ వైజ్ ప్రాబ్లమ్స్ అన్ని బ్లాగ్లో అవైలబుల్ చేస్తున్నా. క్లాస్ 9కి కూడా అవైలబుల్ చేస్తున్నాం, క్లాస్ 10కి కూడా. మ్యాథ్సే కాదు, ఫిజిక్స్ కూడా చాప్టర్ వైజ్ నోట్స్, వన్ షార్ట్ నోట్స్ అవైలబుల్ చేస్తున్నాం. ఓకే, సో 2-3 డేస్లో అది రెడీగా ఉంటుంది. సో మీకు ఎప్పుడు యూ కావాలి అన్నా అది యూజ్ చేసుకోవచ్చు. బ్లాగ్ లింక్ ఇక్కడ మీకు డిస్క్రిప్షన్లో ఇస్తాను. ఓకే, బ్లాగ్ ఫాలో అవ్వండి, సో దాట్ కొత్త నోట్స్ అప్డేట్ చేసినప్పుడల్లా మీకు అది ఫ్రీగా మీరు డౌన్లోడ్ చేసుకోవచ్చు. రైట్, సో అండ్ ఈ వీడియో డెఫినెట్గా లైక్ చేయండి, సో దాట్ నాకు కూడా అర్థమవుతుంది మీకు ఇలాంటి వీడియోస్ మళ్ళీ మళ్ళీ కావాలి అని. ఓకే, క్లాస్ వీడియోస్ ఎక్కువ కావాలి అని నాకు కూడా అర్థమవుతుంది. సో లైక్ చేయండి, అండ్ కామెంట్ కూడా డెఫినెట్గా చేయండి, అండ్ షేర్ చేయండి మీ ఫ్రెండ్స్ అందరికీ. ఓకే, సో వీ నీడ్ టు హెల్ప్ ఈచ్ అదర్, సో డూ షేర్ దిస్ విత్ ఆల్ యువర్ ఫ్రెండ్స్. అండ్ సెకండ్ క్వశ్చన్ కంప్లీట్గా గ్రాఫికల్ క్వశ్చన్, సో సెకండ్ క్వశ్చన్ నెక్స్ట్ క్లాస్లో నేర్చుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్ బాయ్, టేక్ కేర్.